แจ้งเจ๊า เวลาต้องเต๊ารุ่งรวยถี ลุกเต๊อะปี้น้อง วันใหม่สะหลี เก็บสุดสะหลี ตี้นอนหมอนเจ๊า นึ่งข้าวเยียะกิ๋น สีฟันล้างหน้า ไปป่อยเวลาเสี้ยงซ้ำ หน้าตี้ก๋านงาน ขวายมานักล้ำ จ๋ำเป๋นต้องสู้อย่าไป ฮิหากั๋นไว้ มุ่งมั่นด้วยใจ๋ เส้นฝันฝั่งใจ๋ รอเฮาตังหน้า รอเฮาตังหน้า ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน สาธุชนญาติโยม ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามหมู่บ้าน ต๋ามวัด ต๋ามวาต่างๆ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ได้ติดต๋าม ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของ 104 ธรรมะคลายเครียดวัดฝายหิน เฟซบุ๊กวัดวังสิงห์คำ หรือว่าเฟซบุ๊กของตุ๊เจ้าบ้านนอก ทิตะสิปโป วัดศรีรัตนมงคลร้องยาวก็ดี เฟซบุ๊กของปี้อ้ายณัฐวุฒิแม่โจ้ก็ดี แล้วก็ของญาติธรรมหลายๆ ท่านตี้ได้ปากั๋นกดแชร์ กดไลก์ ผ่านตางโทรศัพท์มือถือ หื้อเปื้อนๆ ในกลุ่มได้ฮับฟังกั๋น ปะกั๋นวันนี้ก็เป๋นวันทำก๋านทำงานต๋ามปกติ รุ่งอรุณมาเถิงแล้ว ลุกเน่อ ลุกกั๋นได้แล้ว แสงเงินแสงทองจับขอบฟ้า รุ่งอรุณวันใหม่ก็มาเถิงแถมวันแล้ว เฮาได้ใจ๊จีวิตเสี่ยงไปกั๋นแถมวันแล้ว เดือนใหม่ปี๋ใหม่มาก็ได้เกือบจะค่อนเดือนละ ก๋าลเวลาล่วงเลยผ่านป๊นไปโดยความรวดเร็ว โดยบ่มีก๋านหยุดรอใผผู้ใด วันๆ ก็มี 24 ชั่วโมงต๋ามปกติของเปิ้น หมุนเวียนกั๋นไปจากวินาที เป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน เป๋นปี๋ เป๋นจานี้ไปตลอด บ่ได้มีก๋านหยุดรอคนนั้น บ่ได้มีก๋านหยุดรอคนนี้ ก็จะได้ดำเนินของเปิ้นไปเรื่อยๆ เฮาต้านตังหลายต่างหากตี้จะต้องฮู้ตั๋ว ฮู้วิธีปฏิบัติในรอบวัน หมั่นชำระ หมั่นตรวจตรากิจกรรมกิจก๋านต่างๆ หื้อเป๋นไปในตางตี้ดี แล้วก็ตี้สำคัญนั้น หื้อน้อมจิตน้อมใจ๋เอาคุณแก้วเจ้าตังสามประก๋าน เป๋นสรณะตี้เปิ้งตี้เคารพนับถือ ตลอดจ๋นคุณป้อคุณแม่ครูบาอุปัชฌาย์อาจ๋ารย์ น้อมนำมาเป๋นตี้ไหว้ตี้สาสักการะปู๋จา แล้วก็ประพฤติปฏิบัติต๋ามหลักธรรมกำสอนตี้องค์พระผู้มีพระภาคเจ้าได้ทรงตรัสสอนตรัสเตือนเวไนยสัตว์จาวโลกตังหลาย เปื้อตี้จะได้ฝ่าฟันปัญหาข้ามป๊นโอคะวัฏฏะสงสาร สู่ยังพระนิพพานอันเป๋นจุดมุ่งหมายสูงสุด ในจีวิตตี้เฮาพุทธศาสนิกชนปรารถนากั๋น วันนี้ก็จะได้ฟังธรรมเตสนาต่อจากวันก่อน ตุ๊ลุงก็ต้องขอสุมาอภัยเน่อ ในช่วงนี้อากาศมันเปลี่ยนแปลง ฮ้อนๆ หนาวๆ บางเตื้อเมื่อเจ๊ามาเย็น ขวายมาฮ้อน สลับสับเปลี่ยนประกอบกับมลภาวะต่างๆ ก็เป๋นพิษ บ่าเดี่ยวนี้ถ้าบ่มีโรคโควิดมานี้ก็รับรองว่าจะมีข่าวฝุ่น ฝุ่น PM ตี้มันจะมาก็ประมาณเดือนเนี้ย มกรา กุมภา มีนา เมษา เหล่านี้ ก็จะเกิดฝุ่นละอองอย่างต่างๆ แล้วก็ทำหื้อหายใจ๋ฝืดพ่อง เป๋นหวัดเป๋นหยังกั๋นพ่อง แต่ว่าข่าวโควิดมันมาแฮง ข่าวฝุ่นละอองก็เลยหายไปพ่อง จะใดก็ต๋ามก็ต้องระวังกั๋นเน่อ ในช่วง 2 วัน 3 วันตุ๊ลุงหายไปก็บ่ใจ้หยังอะ เพราะว่าร่างก๋ายบางเตื้อก็เพลีย อย่างช่วงบางเตื้อก็เมื่อคืนก๋านจ๋ำวัดก็บ่ยาวบ่สนิท หลับๆ ตื่นๆ เกิดความร่างก๋ายบ่ไหวอ่อนล้าอาจจะเพลีย ก็ต้องลาญาติโยมศรัทธาไป ก็เป๋นเทปมาแตน วันนี้ก็เป๋นรายก๋านสดๆ จากเตา สดๆ จากในวังยามเจ๊าเน่อ เจิญญาติโยมตังหลายฟังธรรมเตสนาเรื่องแปดแล้งออกยอด ตี้ได้นำมาเตสน์เตสนาหื้อฟังจบกั๋นไปนึ่งต๋อนละ วันนี้ก็มาฟังกั๋นต่อในต๋อนตี้สอง ว่าเรื่องราวของแปดแล้งออกยอดจักเป๋นจาใด เรื่องราวของแปดแล้งออกยอด ก็มาเถิงยังต๋อนตี้องค์พระผู้มีพระภาคเจ้า ได้ยกเอาเรื่องราวในอดีตกาลปางก่อน มาเตสน์มาเตสนา หรือว่ามาอู้หื้อกับภิกขุสงฆ์ตังหลาย ตี้กราบอาราธนาหื้อพระพุทธเจ้าได้สดับรับฟัง หื้อพุทธเจ้าได้ทรงแสดงธรรมหื้อฟัง เมื่อได้รับก๋านแสดง เมื่อได้รับก๋านอาราธนา องค์พระผู้มีพระภาคเจ้า ก็ได้ยกเอาเรื่องราวอดีตกาลปางก่อน มาเตสน์เตสนาหื้อว่า ดูราภิกขุตังหลาย ต้านตังหลายเหย มนุษย์ในโลกโลกาเฮานี้ มีต่างๆ นานา คือเป๋นไปต่างๆ นานา บางพ่องมีความสุข ห่างไก๋จากตุ๊กข์ บางพ่องก็กังวล เดือดฮ้อน บางพ่องก็มีกรรมมีเวรขึ้นมาครอบงำ มาตวยสนองตอบ ซึ่งเรื่องราวต่างๆ นี้ก็เกิดขึ้นในสมัยก่อน แล้วก็ในสมัยปัจจุบันก็มีเหมือนกั๋น องค์พระพุทธมีพระภาคเจ้าก็เอาเรื่องราวมาอู้จ๋าว่า ในสมัยเมื่อเฮายัง บำเพ็งแสวงหาบรมโพธิสมภารอยู่นั้น ก็มีป้อพญาเจ้าเมืองต๋นนึ่ง คือพญาพรหมทัต เป๋นพญาเจ้าเมืองปาราณสี แล้วก็ในขณะนั้นก็มีผัวเมีย หรือว่ากู้ผัวกู้เมียขี้ไร้ ถ้าบ้านเฮาก็คือคนตุ๊กผานอี้เต๊อะ ป้อแม่ต๋ายละ ปี้น้องห่างหนีไก๋ ตึงสองก็มีความตุ๊กข์ อยู่แป๋งตูบมุงคา คาก็ โอ้ หยดย้อยหย่อยไป ห่างไป ก็ด้วยความตุ๊กขเวทนา แป๋งตูบมุงคาอยู่นอกเมืองปู้น ชานเมืองอี้เต๊อะ มีใผมาอู้มาจ๋า อยู่หลังเดียวโดดเดี่ยว แป๋งตูบมุงคาจูดินน่ะ ตึงสอง ถึงแม้นจะเป๋นคนตุ๊กข์คนยากคนไร้ แต่ก็บ่งอตี๋นงอมือ จ้วยกั๋นเซาะว่าหากิ๋นเลี้ยงต๊องไป โดยความตุ๊กข์ ผู้เป๋นผัวก็ไปออกป่าเซาะหาผักไม้หลัวฟืนเอามาขาย ผู้เป๋นเมียก็เซาะว่าหากิ๋น ไปฮับจ้างต๋ำข้าวพ่อง ซักผ้าพ่อง หรือว่าก๋านบ้านก๋านจองตี้เปิ้นจ้าง ก็ปากั๋นไปโดยบ่หันแก่ความเหน็ดเหนื่อย บ่ตกค่ำต่ำจ๊ามาก็ปากั๋นปิ๊กมาสู่บ้านสู่จองตี้เก่า เถิงยามเมื่อเจ๊าก็เอากั๋นออกไปแหม เซาะว่าหากิ๋น บ่เว้นวันใด ก๋านไปเซาะว่าหากิ๋นก็เหมือนกั๋น โอ้ จับรางวัลก็ได้ จับรางวัลก็บ่มีใผจ้าง ไปบ้านนั้นบ้านนี้เปิ้นก็บ่จ้าง ผัวก็เหมือนกั๋น เข้าป่าเข้าลำเนาไพร เข้าป่าเข้าดง บางเตื้อบางวันก็บ่ได้หยังติดไม้ติดมือสักอย่าง จับบางวันก็มีโจค ได้มาตึงผัว ได้มาตึงเมีย เมียไปฮับจ้างต๋ำข้าวกาเผี้ยวบ้านเผี้ยวจองเปิ้นกา ก็ได้ตึงข้าวสาร ได้ตึงพริกเกลือหน่วยไม้ สะปะสะปัน ก็เอามาสู่มาจูกั๋นกิ๋น ป๊นไปเป๋นวันเป๋นวัน ตึงสองก็มาปึกษากั๋นว่า โอ้ เฮานี่เนาะ จาติก่อนเดิมมา เฮานี่ตึงกู้ ถ้าจะบ่ได้ทำบุญสุนตานอะหยัง บ่ได้อยู่ในศีลกิ๋นในธรรม คงจะได้กระตำกรรมอันเป๋นบาปหยาบจ๊าไว้ เกิดมาจาตินี้ก็เลยมาตุ๊กขเวทนา จาติก่อนศีลก็บ่ได้ฮักษา ตานก็บ่ได้หื้อตาน เนี่ย เป๋นกรรม มันเป๋นบาป มันบ่ไปตี้ไหน ตวยมาจ๋นเถิงจาติปัจจุบันเนี้ย หื้อเฮาได้มาตกระกำลำบากตุ๊กข์ยาก แล้วก็บ่มีคนจ้วยคนก๊ำ แต่นี้ไปไปหน้า ก็ขอหื้อน้องจะไปใจ๋ดำเน่อ จะไปสร้างกรรมหยาบจ๊าหยังเน่อ อดฮักษาศีลไปเต๊อะ เถิงแม้นเฮาจะตุ๊กข์จะยาก ก็จะไปสร้างกรรมสร้างเวรหื้อมันซ้ำเติมไป ตึงสองก็มาอู้มาจ๋ากั๋นจะเอี้ย อันผู้เป๋นเมียก็ฟังแล้วก็บ่ตอบกำใด ตลอดจ๋นตั้งจิตตั้งใจ๋ฮักษาศีลกั๋นไป ในขณะนั้นก็หน่อโพธิญาณ ผู้ตี้อยู่เสพสร้างอยู่บนสรวงสวรรค์ มีอายุขัยตี้จะเสี้ยงขาด จากก๋านเป๋นเทพบุตรเทพดาตังบนสรวงสวรรค์จั๊นฟ้า ก็จะต้องลงมาเกิดหรือว่าจุติในแห่งห้องต๊องมนุษย์ ก็ได้จุติลงมาสู่ยังต๊อง หรือว่ามาสู่ต๊องของนางผู้เป๋นเมียของตุ๊กตะเนี่ย จ๋นกระทั่งพร่ำบ่ได้ประมาณ 10 เดือน ก็เถิงเวลาตี้จะได้เกิดหรือว่าประสูติ ก็ได้ประสูติได้เกิดออกมา ปรากฏว่า โอ้ เป๋นผู้ตี้มีลักษณะผาเสริฐ ร่างก๋ายก็บ่ดิ บ่เสียป้อยเปี้ยง่อยอย่างใดสักอย่าง ป้อแม่ก็อยู่เฝ้า ป้อนข้าวป้อนน้ำ มีของอันใดก็ยื่นยอปั๋น ปากั๋นดูแลเอาใจ๋ใส่ แล้วก็ป้อก็ได้มาใส่จื้อหื้อลูกตี้มาเกิดว่าจันตะกุมาร จันตะกุมารเกิดมา ถึงแม้นว่าจะเกิดใน เป๋นลูกของคนตุ๊กข์ เป๋นลูกของตุ๊กกะตะ ก็บ่เมื่อย บ่ไข้ บ่ไห้ บ่ฮ้อง เลี้ยงง่ายเต๊อะ จ๋นกระทั่งผู้เป๋นแม่ก็เลี้ยง ผู้เป๋นป้อก็เอาใจ๋ใส่อยู่ตวยกั๋นมา ไปเซาะว่าหากิ๋นก็ไปตวย จ้วยกั๋นเซาะว่าหากิ๋นไป ถึงแม้นจะตุ๊กข์จะยาก มีลูกมีเต้าก็เลี้ยงลูกเลี้ยงเต้า โดยก๋านเอาหัวหมากรากไม้หยังมาหื้อ เมื่อจันตะกุมารขึ้นใหญ่ หรือว่าเติบโตใหญ่มา ได้ประมาณ 7 เดือน 7 เดือน โอ้ กำนี้โรคภัยไข้เจ็บก็มาต้องก๋ายาผู้เป๋นป้อ เป๋นโรคภัยไข้เจ็บพยาธิเข้ามา ตั้งแต่เจ๊าเถิงแลง ก็บ่ล่ำได้ไปไหน โรคภัยไข้เจ็บเข้ามา เจ็บหั้นปวดนี่เป๋นไป เมินเข้าเมินเข้า โรคภัยไข้เจ็บก็กำเริบหนักขึ้นหนักขึ้น สู้บ่ไหว ก็ได้ลวดกรอยกราดมรณาต๋ายละจากลูกกับเมียไป ป่อยหื้อเมียโศกเศร้าเหงาหมอง เลี้ยงลูก ซึ่งลูกก็ยังบ่ฮู้เรื่องฮู้ราวกั๋นเตื้อ 6-7 เดือนเนี่ย จากนั้นก็เยียะใดต๋ายไป นางก็บ่ฮู้ใดก็เลยอดสาหะ เลี้ยงลูกเลี้ยงเต้าไป จ๋นลูกเต้าใหญ่คือจันตะกุมาร ใหญ่หน้ากล้าบานขึ้นมาได้ประมาณเกือบจะขวบ เกือบจะได้ขวบ แม่ก็มามีอันเป๋นไปแหม คือมีเปียธิพยาธิมาถูกต้องก๋ายา ฮักษาจะใดก็บ่หายละ เจ็บเนื้อเจ็บตั๋วปวดเมื่อยสะปะสะปัน จะต้วงจะติ่งปานไหนก็ลำบาก ก็ได้แต่อู้บอกหื้อลูก ลูกเต้าก็เฝ้าดูโดยความไร้เดียงสา บ่ห่างไก๋จากแม่ สุดท้ายมานางก็ถูกพยาธิเปียธิเบียดเบียนจ๋นบ่สามารถตี้จะยื้อจีวิตอยู่ไปได้ ก็มรณาตกาดก๊อยต๋ายไป ลูกบ่ฮู้จะเยียะจาใด เพราะบ่ฮู้เดียงสาว่าแม่ต๋ายก็ยังบ่ฮู้ นอนอยู่ตวยแม่ กอดๆ หวานๆ แม่ แม่ก็บ่อู้บ่จ๋าตวย เถิงเวลาใค่อยากกิ๋นนมก็ดูดกิ๋นนม น้ำหนองน้ำเลือดเนี่ยบ่ฮู้ ดูดกิ๋นกั๋นไป ในต๋อนตี้แล้วได้เตสน์เตสนามาเถิงตี้นี้ คือป้อแม่ได้ต๋ายจากจันตะกุมารไป เรื่องราวจะเป๋นจาใด เจิญต้านสาธุชนตังหลายติดต๋ามฮับฟังธรรมเตสนาปื๊นเมืองเหนือ เรื่องแปดแล้งออกยอดในต๋อนต่อไป อันเป๋นต๋อนตี้สอง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันถ้าอยู่ดาฟังยังรัสธรรมเตสนา แปดแล้งออกยอดลำดับมาแถมแล้วเล่า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งใจ๋เล่าถ้าดาฟังต่อไปปายหน้านี้แลนา อันว่าจันตะกุมารหนอลา บ่ฮู้ว่าแม่มารดาได้ไกลกล้ากลอยกลาดจีวิตขาดเสียต๋น ยังเววนอยู่ไกล เขาสอดไส้แฝงจม ปากดูดนมฟะฟาด มือตื้นญาติเกาะพัน ดั่งตังวันเมื่อก่อนเจ้าน้อยอ่อนคำใจ๋ บ่กฎหมายฮู้ได้ว่าแม่ไท้เมือมอน เถิงยามต๋อนมาฮอดก็นอนกอดแม่มารดา หื้อเววาอาแอ่ เปื้อหื้อแม่เอาใจ๋ แม่บ่ไขปากต่อต๋นเจ้าหน่อจอมแป๋ง หื้อเหลือแฮงอิดม้อย ดักแล้วก้อยหลับไป กั๋นต๋าวันใสส่องฟ้า เจ้ากำพร้ากุมาร ก็ลุกก๋านร้องไห้อยู่จิ่มใก้มารดา ยกหัตถาสุกสู้ อ้าปากสู่หานม สองมืองมใต้เสื้อแล้วลูบเนื้อกำคิง แม่บ่ติ๋งกระด้าง บ่กล่าวอ้างไขกำ เจ้าองค์คำยอดสอย หื้อสะซ้อยปูนวอน นั่งแล้วนอนหลายปอก น้ำนมบ่ออกมีมา เจ้าเววาพัดแผ่ ดูดนมแม่ผีต๋าย กลืนน้ำลายตั๋วเก่า ดูดลืมเหล้าหลายตี ของได้มีอยู่ไก๋ คือลูกไม้หัวมัน ตังกล้วยจั๋นกล้วยตีบ ข้าวหนมหนีบสูนเกือ อันตี้ค้างเหลือเมื่อก่อน เจ้าน้อยอ่อนก็เก็บกิ๋น หายเมาวินอยากเข้านอนแล้วเล่าหลับไปกั๋น ยามใดตื่นแล้วเจ้าหน่อแก้วกุมาร ก็ลุกก๋านพัดแผ่อยู่ใก้แม่เหนือหัว ก๋านขึ้นตั๋วแม่ไท้ มือสอดไขว้สมสวามงม ดูดยังนมแถมเหล้า กิ๋นน้ำเน่ามารดา เจ้าบ่นาจักฮู้ว่าแม่มูบมูเมื่อมอน เถิงยามนอนมาฮอดก็เข้ากอดนอนแฝง ยามหิวแลงอยากเข้า ดูดนมเหล้าตวยไป ของอันใดอยู่ไก๋ เจ้าบ่ไหวเก็บกิ๋น ตั๋วเป๋นดินแปดปาย ผ่อผางร้ายนำหน้า ใผบ่มาจุจอด ใผบ่สอดมาหัน หลายคืนวันมาไขว้ แม่เจ้าใก้เป๋นหนอง แมงวันตอมสะสู่ หนอนเป๋นหมู่หลวงหลาย เจ้าบุญภายกำพร้า สองมือกว้า เก็บกิ๋นตี้ตกดินหลายหลาก เก็บใส่ปากดูลำ ย้อนเวรกรรมจาติแล้ว บ่กลาดแคล้วตวยตัน เวรบ่พันลึกกาหลีกเลี้ยว หื้อได้เกี้ยวกิ๋นหนอนนั้นแลนา โจตาโก แม่นมีผู้มาจา มากล่าวใคร่ฮู้ข่าวเมินนาน ว่าเจ้าจันตะกุมารหน่อแก้ว แต่จาติแล้วปางหลัง ได้กระตำสังบาปใหญ่ จึงมาได้กิ๋นหนอนนั้นจา ผู้จักจากล่าวแก่ หื้อเสี้ยงแก่สงสัย ควรใค่กล่าวถ้อยว่าเจ้าหน่อน้อยกุมาร แต่เมินนานหลายจาติ เจ้าได้เสวยราชย์เป๋นพญา บ่คุณนาไพร่ไตร อาชญาใส่จ๋ำไป นำคนในมวลหมู่ ออกไปสู่ดงดาน ล่ากวางฟันนกเนื้อ ไปรังเรือหลายวัน ก็บ่จวบหันสัตว์ป่า ต้าวพญาก็มาโขดกล้าเหลือหลาย เตียวผ่านผายลืมเล่า ไขว้ตี้เก่าหลายปาง ไปหันกวางตั๋วใหญ่ต๋าย บ่ใก้เป๋นนอน เต๊าผู้ถอนโขดห่าวฮ้อง เอิ้นเป่าเสนาหื้อเร็วมา พร้อมหมู่แวดล้อมอยู่ยายยาย ไขกำไปปงขาดว่า สูเจ้าจุ่งปาดกวางต๋าย กิ๋นได้ได้อย่าจ๊า กิ๋นต่อหน้าต๋นกู เหตุว่าสูมวลหมู่เข้ามาสู่ดงราม หากวางฟันตั๋วใหญ่ บ่จวบได้ดังใจ๋แม่นคนใด บ่เข้าไปกิ๋นจิ๊นเน่าตวยจุม กูจักสุมไฟใหญ่ ปาดคอใส่ก๋องไฟ เสนาในน้อยใหญ่ กลัวเต๊าไท้แตงฟัน บ่ได้ผันปิ๊กปอก หวายหน้าออกเวียงใจ๋ จิ่งแข็งใจ๋บุญเข้า กิ๋นจิ๊นเน่ากวางต๋าย วิบากหลาย หมายหลายจาติบ่ได้ขาดโตยมา ต๋นพญานั้นเล่าได้มาเกิดเป๋นเจ้ากุมาร กำมาปานตันไขว้ จิ่งจักได้กิ๋นนอนเปื้ออั้นแลนา ตะตา ในกาละนั้นเล่าก็ยังมีย่าเฒ่าตกผาน บ่มีหลานและลูกตุ๊กข์ถูกต้องเหลือหลาย อยู่เดียวดายเป๋นหมาย อยู่ตี้ใต้เวียงใจ๋ มันเตียวไปเซาะไส้ เปื้อหาลูกไม้หัวมัน ก็มาหันกาดนั้นเป๋นหมู่ บินสะสู่ไปมาตี้เกหาตูบน้อย แห่งเจ้ายอดซอยกุมาร ลมปั๊ดปานกลิ่นเน่ามาถูกเข้าดังมัน มันก็ผันกึ๊ดได้ว่านางยากไร้ผัวต๋าย อุ้มลูกก๋ายหน้าบ้าน เอิ้นปากตานไขจ๋า หลายวันมาล่วงแล้ว บ่หันแอ่วไปเติง เตี้ยงขีเคิงฮ้อนไหม้ หรือต๋ายใก้เปิงมี เหม็นซากผีเน่าโอ ผับไขว้โขนำนา ตังหมู่ก๋าล่ำร้อง ก็แม่นจ้องเกยหัน มันเร็วปันสะใส เข้าไปใก้เกหา หันกับต๋าแจ้งถี่ บ่มีตี้สงสัย นางสายใจ๋ยากไร้ นอนต๋ายใก้เป๋นหนอง แมงวันป่องสะสู่ นอนต๋ายอยู่ลุยลาย หันเด็กจายอ่อนน้อย ตั๋วผาพร้อยลายเลน บ่ฮู้เหม็นฮู้สาบ อ้าปากกาบกิ๋นนอน อยู่ฮิมซอนซากแม่ ย่าเฒ่าแก่เข็ญใจ๋ เล็งหันใส่แจ้งถี่ บ่มีตี้สังกา มีก๋ายาไหวหวั่น สะต้านสั่นตังตั๋ว มีหนังหัวเยือกยาว รีบฟั่งเฝ้าพระหนี เหตุกั๋วผีจอมกว่า หกลัดป่านำนา บ่ถามหาตางไต่ เอาซื่อไว้เป๋นหมาย ส่องต๋าลายบ่ถี่ ผ่อตกตี้เหมือนหัน ป่าหญ้านั้นเซาๆ ซ้ำเหม็นเน่าตวยมา ย่าเฒ่าจันลาถอยไร้ ว่าผีไล่ตวยหลัง หูก็กว้างว่องว่อง ดังเสียงฮ้องตวยไป เฒ่าเข็ญใจ๋ยิ่งฟั่ง แล่นหน้าตั้งดั่งตะนะ แล่นหน้าตั้งต๋าแห่ สองต๋าแลไปหน้า บ่เหลียวกว่าไปหลัง ไปเถิงยังตูบน้อย ใจ๋จ่องหอยกั๋วผี คันได้มีก็บ่ขึ้น หกจากปื้นไปบน ใจ๋เมาวนกั้งไก่ ปากบ่ได้เป๋นกำ โขหน้าต๋ามวักญาติ ผ้าปุดขาดลายฮู ลมออกหูวอดวอด ลมเต้าตอดก๋างเฮือน ก็มีหั้นแลนา เตจะนา อันว่าคนตังหลายมากเต้า หันญาติเฒ่าคนผาน แล่นเหมือนฟานฟั่งฟ้าว ขึ้นสู่ดาวเกหา เขาก็มาเป๋นหมู่แวดล้อมอยู่ ใค่จาว่าเป๋นสังจา แม่เฒ่าอิดแต่เล่าเหลือหลาย หรือคนจายแก่ข้าว ไล่หนองน้าวตวยมา สันใดจะผ้าปูดขาด เสือหมีญาติจะรือ หรือผีสือยักษ์กล้า จะกุมกว้าปาไปนั้นจา ญาจะลาแก่เฒ่า หายใจ๋เศร้าสูสา ลุกขึ้นมาบอกกล่าว หื้อฮู้ข่าวต๋ามราย คนตังหลายน้อยใหญ่ ยินเอาไม้โศกา เกิดขุนนาคะคอย น้ำต๋าย้อยใจ๋ตัน จิ่งปากั๋นมวลมาก ไปเลิกซากสงสก๋าน ต๋ามโบราณแต่เก๊า หื้อญาติเฒ่าคนผาน นำกุมารหน่อไท้ มาเลี้ยงไว้ในต๋น ก็มีหั้นแลนา สาธุจะนา สัปปุริสะตังหลาย ได้ผันผายฟังต่อไปไปนา ปางเมื่อเจ้ากุมารได้ตกผานต่ำจ๊า เป๋นกำพร้ายามแดง ได้ไปแฝงอยู่เฝ้ากับญาติเฒ่าอนาถา ในเกหาตูบน้อย ญาติเฒ่าก้อยเอาใจ๋ ขัดสีใคร่อาบน้ำ ตุ๊กเจ๊าค่ำรุมรา ต๋ามอนาถายากไร้ ลางเตื้อได้กิ๋นดี ข้าวน้ำมีหลายหลาก ญาติเฒ่าหากขอมา ลางตี้หาบ่ได้ ต้องเดือดไหม้ตังวัน เฒ่าแป๋งปันฮักมาก บ่หื้อพรากเกหา 3 วาสา ครบไขว้เจ้าคืนใหญ่ เปิงเป้ากายาขาวสะอาด พรรณพิราชเปิงแป๋ง ย่อมอยู่แฝงญาติเฒ่า ตวยไต่เต้าไปมา ฮู้ปากจ๋าตันต่อ ฮู้ปากหม้อบ่อนใหญ่ กั๋นคนใดหันแล้ว ใจ๋ผ่องแผ้วเจยบาน ยื้อย่อตานข้าวน้ำ ลูกไม้พรำนานา ญาจะลาแก่เฒ่า สุขย้อนเจ้าบุญมี บ่เคืองขี้เดือดฮ้อน เหมือนเมื่อก่อนเดิมอ่อน จิ่งปันน้ำมาก่อน จื้อซอย ว่าเจ้าหน่อน้อย สุขวัฒนกุมาร ย้อนสมปานหลายจาติ บ่ได้ขาดตวยมา คนคุณนาหลายแหล่ ญาเฒ่าแก่ยินดี เจ้าบุญมีก๋ำพร้า บ่สัวกล้าจ๋าแข็ง ฮู้ยำแยงญาติเฒ่า ตุ๊กข์ค่ำเจ๊าปัดปัว ฮู้กึ๊ดกั๋วก๋านบาป บ่ขนาบราวี ได้ 10 ปี๋ มาฮอดญาติเฒ่าตอดต๋นต๋าย เจ้าบุญผายยอดซอย ตกต่ำก้อยหลายปาง อืดอือครางหลายแหล่ ฮ้องไห้แผ่เววน จุมหมู่คนอยู่ไก๋ แล่นสะไส้มาปาน ก๋านเล็งหันญาติเฒ่า ดับจิตเข้ามรณา เขาก็จะจุล่อหื้อเจ้าหน่อบุญยังบุญมี หายเครื่องขี่หม่นไหม้ หื้อฮู้ไขว้ต๋ามธรรม พ่องไขกำลมเล้า จุปลอบเปล่าเอาใจ๋ พ่องก็ไปบอกหมู่ หื้อฮู้จุเกหา เอากั๋นมาแต่งห้างตกแต่งสร้างส่งสก๋าน ต๋ามโบราณฮีตเก่า หื้อญาติเฒ่าต๋ามมี ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา แปดแลงออกยอด ผูกตวนตี้นึ่ง ต๋อนตี้สองก็บังคมสมเร็จเสด็จ ก็จบไปแถมต๋อนนึ่งในเรื่องของแปดแลงออกยอด ซึ่งเป๋นธรรมเตสนาตี้มีสาระคติ จี้ตางเสื่อมตางเจริญในก๋านครองบ้านครองเฮือนต่อไปตางหน้า ซึ่งในต๋อนนี้เรื่องราวก็ก่ำลังมาเถิงยังต๋อนตี้โพธิสัตว์เจ้าได้อยู่กับแม่ หลังจากตี้ป้อต๋ายละ จันตะกุมารก็อยู่กับแม่ แม่ก็ทะนุถนอมกล่อมเกลี้ยงเลี้ยงมา จ๋นก๋าละเข้ามาเถิงอายุได้ประมาณ 11-12 เดือน เกือบจะขวบ ก็ปรากฏว่าแม่ต้องมาทะลงตุ๊กขเวทนา ถูกพยาธิเปียธิโรคาเบียดเบียน จ๋นบ่สามารถตี้จะทะลงอยู่ต่อไปได้ สุดท้ายแม่ก็ต้องต๋ายจากไป ด้วยความไร้เดียงสา ลูกบ่ฮู้ว่าแม่จากไปแล้ว นอนบ่ตวงบ่ติ๋ง จันตะกุมารก็อยู่กอดๆ วันๆ หิวมาก็ดูดนม ดูดบ่ดาย ดูดน้ำลายตั๋วเก่าน่ะ นั่งมีอันใดตี้ใก้ตั๋วตี้แม่ไปเซาะขอมา เอามาไว้ได้เป๋นขนม ขนมแห้ง ฮู้ออกฮาบ่ฮู้ เก็บใส่ปากต๋ามประสาละอ่อนอันไร้เดียงสา จ๋นกระทั่งร่างก๋ายผู้เป๋นแม่ตี้ล้มหายต๋ายไป เกิดก๋านเปลี่ยนแปลง น้ำเน่าน้ำหนองไก่ปองขึ้นมา ก็มีหนอนมีหยังมา กลิ่นก็ฟุ้งขจรไปไก๋ จ๋นไปปะบ้านญาเฒ่า แม่เฒ่าคนนึ่ง หันฝูงก๋าฝูงแฮ้งบินหยับหยับเหยียบเหยียบ ประกอบกับได้กลิ่น ก็กึ๊ดจะได้ว่า เออ อันเมื่อก่อนจะหันสองเฒ่าตุ๊กตะ เตียวก๋ายหน้าบ้านอุ้มลูกไปตวย เซาะบ่าหากิ๋น แต่หลายวันมานี้บ่หัน เป๋นจาใดจ๊า ก็สังหรณ์ใจ๋ ก็เลยไปผ่อ ฟั่งไปผ่อ ยิ่งใก้เข้าไปก็กลิ่นเหม็นเน่าก็คลุ้งเข้ามา หงัด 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 แฮงขึ้นติ๊กๆ พอไปเถิงในบ้าน โอ้ ตกสะเกิด หันลูกของนางก่ำลังคุ้มๆ งุ้มง้าไก่ เก็บกิ๋นหนอนพ่องหยังพ่องตี้มันแตกออกมาน่ะ กลิ่นก็เหม็นสาบเหม็นสาง ปดโต้หันจะอั้นปุ๊บ ปัง พระราชพระเรศล่นแล้วกำนะ บ่อยู่แล้ว ล่นปิ๊ก พวก ตังเป๋นมงบ่เป๋นมง ฮู้นามฮู้หยังบ่ฮู้ บ่เอาขี้เอาตดอะ หล่นไปจ๋นเถิงบ้าน ปะโธ่ ขลุ่มตุ้มต่ำ คันใดมีบ่ขึ้น วิดขึ้นตุ้ม เขาก็ตกใจ๋บ้านใก้ โห แม่เฒ่านี่เป๋นหยังกา ปากั๋นมาผ่อ มาผ่อปรากฏว่า แม่เฒ่าเขาสั่นยุงยุงยุง ถามว่า เป๋นหยังแม่เฒ่า ใผไล่มากา อะหยังกา แม่เฒ่าก็บอกว่า โอ้ ข้าไปผ่อปู๊น บ้านสองตุ๊กตา สองคนตี้อยู่ปั้ว หลาย อยู่ไอ้ห่างสวนห่างนี่เฮาปู๊นนะ บ่าเดี่ยวนี้ต๋ายละ โฮ้ มีก้าลูก กอดๆ หวานๆ กับศพ มันใก้ปึ้งๆ อะ เหม็นก็เหม็น เน่านอนเนินก็ซวงไส้หั้นน่ะ พอได้ฮู้จาอี้ เขาก็เลยจ้วยกั๋นไป ไปจ้วยกั๋นส่งสการตานคาบ เอาศพเอาหยังไปฝังไปหยังเหีย ต๋ามแบบเบ้าประเพณีตี้เปิ้นกระตำกั๋นได้ แล้วก็ยกเอาจันตะกุมาร เอาหื้อแม่เฒ่าไปผ่อไปเลี้ยง แม่เฒ่าก็ โอ้ ดูแลฮักเหมือนลูกในไส้ในต๊อง จ้วยกั๋น นับตั้งแต่กุมารมาอยู่ตวย แม่เฒ่าก็หายเศร้าหายโศก เพราะมีกู้เล่นกู้หยังเนาะ อู้จ๋าหยอกล้อกั๋นไป เซาะว่าหากิ๋นกั๋นไปต๋ามประสา แล้วแม่เฒ่าก็มาเปลี่ยนจื้อหื้อจันตะกุมารใหม่เป๋นสุขวัฒนะ ตั้งจื้อเป๋นสุขวัฒนะ อยู่ตวยกั๋นมาจ๋นกระทั่งแม่เฒ่าก็เริ่มเฒ่าชะแลแก่ชราไป แล้วก็ได้ล้มหายต๋ายจากไป มาเถิงตี้นี่เวลาใก้จะหมดละ ป๋งวางไว้แต่เพียงเต้าอี้ก่อนเนาะ เดี๋ยววันต่อไปก็ก้อยฟังกั๋นไปเรื่อยๆ เนาะ ธรรมนี้ก็มีหลายผูกอยู่ ในเรื่องของแปดแล้งออกยอด จักเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป ก็เข้าสู่โหมดต๊ายรายก๋าน ก่อนตี้จะได้เปิดหน้าไมค์อู้เอ่ยตั๊กตายกั๋นในยามเจ๊า ตุ๊ลุงก็ขออนุญาตประชาสัมพันธ์ข่าวสารบุญกิ๋นบุญตานต่างๆ หื้อญาติโยมศรัทธาก่อนเนาะ ต้องขออนุโมทนาบุญขอบคุณเนาะ กับโยมศรีมน โยมพันนี คุณยศยิ่ง คุณโยมแม่สายทอง คุณยศยิ่ง บ้านต้าหัว แล้วก็มีโยมวาสนา คุณยศยิ่ง นี่เปิ้นได้มาร่วมโมทนาบุญตี้วัด โยมแม่คำแปง อัชโรธ ต้าหัว ได้มาร่วมโมทนาสาธุตวย แล้วก็ขอบคุณกับโยมปี้อ้ายบุญทรง สง่ารูปเนาะ โยมปี้อ้ายบุญทรง สง่ารูป บ้านบวกครกเหนือ หรือว่าบวกหัวจ๊าง ก็ได้มาร่วมโมทนาบุญตี้วัดวังสิงห์คำ ขอบคุณอนุโมทนาบุญตวย โยมแม่สอน เทพยศ ก็มาร่วมโมทนาบุญ นอกจากนั้นต๋ามตี้ได้เจิญจวนสาธุชนญาติโยมตังหลายเนาะ เฮาจะได้ร่วมกั๋นนำปัจจัยไปบริจาคบำรุงก้าน้ำก้าไฟตี้สถานีวิทยุ ตี้ตุ๊เจ้าได้ดำเนินก๋าน บ่ว่าจะเป๋นสถานีวิทยุวัดฝายหิน วัดหนองก๋าย แล้วก็เจียงฮาย ตลอดจ๋นสถานีต่างๆ ตี้เปิ้นเมตต๋าถวายเวลา เฮาก็จะได้นำปัจจัยไปฮ่วมเปิ้น เป๋นก้าน้ำก้าไฟก้าบำรุงสถานี ก็ได้ประกาศไป ญาติโยมศรัทธามีเจตนาจะฮ่วมก็สุดแล้วแต่จิตเจตนาศรัทธาเนาะ บ่ได้บังคับ บ่ได้กฎเกณฑ์ แล้วก็ปี้น้องแจ้งผ่านไปตางปี้น้องสาธุชน ญาติโยมตี้เกยติดอยู่ในช่องของ 96 วัดพระธาตุดอยสุเทพ สถานีคลื่น 96 ก็ลวดแจ้งผ่านนี้ตวย ต๋อนนี้ได้รับแจ้งว่าลมกระโชกแรง ทำหื้อต้นไม้ไปโค่นล้มใส่สายลวดสลิง แล้วก็ไปดึงเอาเสา เสาอากาศ เสาส่งสัญญาณโค่นหักลง อันนี้ก็ช่างเปิ้นก่ำลังดำเนินก๋านปรับปรุงอยู่ ก็รอหลายวันเน่อ หลายวันอยู่ ถ้าง่อมก็หมุนมัน 104 หมุนไปต๋ามคลื่นธรรมะ มีเปอะเลอะ บ่ฮู้กี่คลื่น ถ้าไปดึกอยู่ก็ บางคนก็ อะหยังก็ เนี่ย ตี้ว่าเอากาวล็อกไว้อยู่ก็ 96 ก็เลยเหงาโก๊กงกอันเน่อ แหมหลายวันอยู่ 2-3 วันปู้นน่ะ หมุนเวียนหมุนไป คลื่นวิทยุพระพุทธศาสนา ติดตี้ไหน ฟังตี้ไหนก็ได้เน่อ หลายคลื่น ขออนุโมทนาบุญขอบคุณกับคุณโยมปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ ร่วมบริจาคบำรุงสถานี 500 บาท แล้วก็ร่วมบริจาคผ้าห่มวันสามเณรแถมสองชุด เป๋นเงิน 1,100 บาท แล้วก็แม่จันดี วิสุทธินันท์ ร่วมบริจาคทำบุญสถานี 500 บาท โยมแม่ปราณี พยัคฆไคหพล หนองแต้น ร่วมทำบุญสถานี 500 บาท แม่อุ๊ยหม่อนจันทร์คำ แสงบุญ 200 บาท แม่ศรีนวล รัญจวน 100 บาท แล้วก็มีป้าล่าขนมเส้น ร่วมทำบุญผ่านมาตังอ้ายเบล แม่ฟองจันทร์ ร้านไข่ แล้วก็ผู้ไม่ประสงค์ออกนาม แล้วก็มีสิบเอกทศพล เนี่ย แอปเงิน อันนี้ฝากผ่านมาตังปี้อ้ายธีรวุฒิ มากเมือง ขออนุโมทนาบุญตวย แม่ฟองจันทร์ ป้อพรศักดิ์ อีกอะ ทรงกิจเจริญผล อันนี้ร่วมทำบุญมาเน่อ ขอบคุณตวย ใผจะร่วมบุญกุศลตวยก็ผ่านเข้ามาได้เรื่อยๆ ตุ๊ลุงก็จะได้รวบรวม แล้วก็นำไปเฉลี่ยกั๋นไปต๋ามสถานีตี้เฮาได้ฟังกั๋น ก็มีญาติโยมตี้ฟังจากหนองก๋าย วันก่อนก็โทรเข้ามา ตุ๊ลุง ใค่หื้อตุ๊ลุงจัดตึงวันตึงวันนะ ก็จัดทุกวันอยู่ละ ถ้าใผเป๋นแฟนคลับรายก๋าน จัดตึงวันอยู่ละ 6 โมงเถิง 7 โมง แล้วก็วันตี้ไปจัด 96 โยมเปิ้นว่า ใค่หื้อออกตึงอันตึงหนองก๋ายแหม ก็แบ่งสรรกั๋นไปเน่อ อันจะหื้อตุ๊ลุงมาอยู่จัดรายก๋านตึงเจ๊าตึงบ่ายตึงค่ำนี่ก็บ่ได้หยังอะ กาเมื่อเจ๊านี่ก็เต๋มตี้ละ ตื่นเจ๊ามานี่ต้องฟั่ง ทำกิจวัตร ทำหยังต่างๆ เพราะเวลามันโวย ก็เดี๋ยวก็ 6 โมงเถิง 7 โมงน่ะ ก็เดี๋ยวออกจากห้องส่งก็ต้องไปทำงานอย่างอื่นต่อ ก็แบ่งกั๋นไป ตางวัดหนองก๋ายเปิ้นก็ลิงก์หื้อเมื่อเจ๊าตึงวันตึงวันตึงวันอยู่ละ ก็แจ้งหื้อทุกท่านตวย เอาละ เหลือเวลาแถมประมาณ 5-6 นาที ใผจะอู้จะจ๋าจะเอ่ยกับตุ๊ลุงก็เข้ามาเน่อ โทรศัพท์เข้ามา อ้ายเบี้ยวเหย เปลี่ยนแชมป์เหียพ่องกะ หื้อเปิ้นโทรเหียพ่องเนาะ อ้ายเบี้ยวตึงครองแชมป์ละ ปี๋ 63 อ้ายเบี้ยวก็ครองแชมป์ ปี๋ 64 เปลี่ยนหื้อเปิ้นพ่อง อ้าว เจริญปอน ตุ๊ลุงครับ ขอเพิ่มเติมแถม 800 ครับ วัดป่าหินครับ ของใผ ของผมครับ ของผมครับ ก็ยังบ่เอามากำเดียวเป๋นบ่าแหลมแต้มแต๊ อ๋อ มันช่วงนี้มันบ่ได้ครับ มันเป๋นยังบ่ได้เตื้อ ต๋อนนี้ขอเพิ่มเติมแหมครับ เป๋นปันเนาะ ครับ อันก่อน 200 ครับ เออ อันมาลูนแหม 800 ครับ เออ เออ สาธุ อนุโมทนา ครับ สาธุ สาธุ อ้ายเบี้ยวเพิ่มเติมอยู่ แต่ก่อนหม้อที 200 บวกอีก 800 แล้วก็แชมป์นี่นะ บ่ลับปั๊บ ตึงบ่ตันอ้ายเบี้ยว ทุกรายก๋าน ตุ๊ลุง บ่หลับบ่นอนเหีย ก็ว่าใหญ่บ่ฮู้คนนี้ เออ แซวกั๋นเล่นไป เพราะว่าเปิ้นผู้พิการตางสายต๋า ต๋านอกบ่หัน ต๋าในแจ่งใส ก็ทำบุญสุนตานคราวก่อนฮ่วม 200 เดี๋ยวนี้เป๋น 800 เป๋น 1,000 บาท อนุโมทนาบุญตวยเน่อ อ้าว ใผจะอู้จะเอ่ยจะจ๋าตวยเข้ามา ตุ๊ลุงอู้แต๊พ่องเล่นพ่องเน่อ ยามเจ๊า ขอบคุณตางแม่ไก่ อันนี้เปิ้นแจ้ง เพราะว่าฟังตางเฟซบุ๊ก แม่ไก่ แม่ไก่แดมหัวเน่อ แม่ไก่กุ๊ก แม่ไก่อู เปิ้นส่งมาตางในเฟซว่า แม่ไก่ฟังอยู่เจ้า ก็อนุโมทนา อ้าว เจริญปอน โยมปี้อ้ายธนวัฒน์ ไหว้สาครับ ฟังอยู่เน่อ เออ สาธุ ครับ โอ้ เลี้ยงลูกง่ายกำพร้าเนาะ เลี้ยงลูกกำพร้าเนาะ ได้อย่างเดียวกั๋นนะ เออ นั่นกำพร้าปะตกปะเตี้ยง อันนี้ เออ แต่กำพร้าแล้วใหญ่มาจะได้ดี ครับ ขอบุญกุศลคุ้มครองท่านพระครูพิสิทธิ์ศิลาภรณ์เน่อ อยู่ดีมีสุขนะครับ สาธุ อนุโมทนาเหมือนกั๋นเน่อ ไหว้สาครับ วันนี้ทำงานอยู่ก่ะ ครับ อ๋อ ไปอยู่ครับ สาธุ ครับ บุญฮักษาเน่อ แคล้วคลาดปลอดภัย ครับ ไหว้สาครับ สาธุ ครับ โยมธนวัฒน์ สุสิงห์คำ เลี้ยงส่ง ปฏิบัติงานอยู่ ก็ปลอดภัยแคล้วคลาดอยู่เน่อ ไอ้เบี้ยวก็เหมือนกั๋นเน่อ วันนี้ก็ขอหื้อทะลุเป้า ทำบุญสุนตาน ทำงานกั๋นไป บุญฮักษาเหมือนกั๋นกู้คู่กู้คน เด็กหญิงจันทร์คำ แสงบุญ เจ้า ฟังอยู่เจ้า ฮู้แล้วเจ้า ว่าจะใดเจ้า แม่จึงได้ไปไหนเจ้า โอ้ย อยู่หน้าวิทยุหั้นน่ะเจ้าเนาะ เพราะว่าใดอะ เอาแหละ จบละ เออ บ่ได้กำว่า อุ้ยหม่อน ลวดดักปิ้ง โทรศัพท์หลุไปแหมแล้ว โทรศัพท์แม่อุ๊ยดังๆ หุดหยุดหมดไปละ อ้าว เข้ามาเน่อ 0817836540 เหลือเวลาแถม 3 นาที 4 นาที ใผฟังอยู่ตี้ไหนตังใด เจ๊านี้ก็ฮู้สึก มันเป๋นจะใดฮะ ฮึมๆ อะ มันเป๋นอากาศอึมครึมจะใดฮู้ สุขภาพร่างกายก็ต้องดูแลกั๋นเน่อ ในสภาวะอากาศเช่นนี้ เปิ้นก็ก่อน เพราะว่าเดือน 4 หนาวหน้า เดือน 5 หนาวตี๋นหนาวมือ บ่าเดี่ยวเดือน 4 ก็ได้ เดือน 5 ก็ได้ บางวันก็อุ่นจุ้ยลุ่ย เสื้อกั๋นหนาวขายบ่ม่วน ผ้าห่มก็ผืนเดียวอะ อากาศมันแปรปรวนเปลี่ยนแปลงไปต๋ามกาลสมัย โอ้ อะหยังดักปิ้งบินบอยกั๋นหมด ไปไหนกั๋นหมด ลุกเน่อ ลุก ลุก ลุกเน่อ จะ 7 โมงแล้ว เมาเยียะกิ๋นกั๋นอี้กา กาว่าบ่ลุกเตื้อ อะหยังวันนี้มีสามลาย หมู่นั้นหายไปไหนหมด ถ้าอย่างตะวาเขาวันซืนฟังเป๋นเทปเนาะ เออ ตุ๊ลุงตึงมา อี้บ่ฮู้ ก็อย่างตี้ได้บอกไปเนาะ เทปพ่อง สดพ่อง แต่ส่วนมากก็สดๆ จากเตานะ มหาบดีนี่ ถ้าบ่จ๋ำเป๋นหรือบ่เพลียแต๊ๆ นี่ก็จะเป๋นสดๆ หั้น ของใผปิ้งขึ้นมานี่ หายไปไหนหมด ตางหนองก๋าย ฟังดูก่อ หนองก๋ายเปิ้นลิงก์ก่อจ๊ะ กาว่าหนองก๋ายบ่ลิงก์ ลิงก์ก่อ ใผฟังตางหนองก๋าย แจ้งเข้ามา ตาง 104 ไปเถิงไหนพ่อง ลิงก์ ลิงก์ กิ้ง กิ้ง เข้ามาเน่อ 0817836540 อ้าว เจริญปอน ไหว้สาครับ บอกสุธนาโทรบ่จ้างว่า เออ เปิ้นฟังกั๋นจั้นนักครับ เปิ้นโทรบ่จ้าง ก็เดี๋ยวจะเอาไปเข้าโฮงเฮียนเนาะ สอนใจ๊โทรศัพท์ ครับ ขอต้านสอนว่า สาธุเน่อ อนุโมทนา หั้น สุจาดาได้ยินแล้วเนาะ สุจาดาบ่โทรบ่ได้เน่อ ก็เดี๋ยวจะไปเอามาเฮียนนั่งฝึก เดี๋ยวจะฮับจ้างสอนสุจาดา อันใจ๊โทรศัพท์ชั่วโมงละ 200 อ้าว เสือใต้ว่าได้ เจริญปอน ฟังอยู่เจ้า ถ้าบ่เดือดก็บ่โทรเนาะ รอเปิ้นโทรอะ เพราะบ่มีใผโทรก็เลยโทรเจ้า อ้าว ว่าจะใด ฟังอยู่เจ้า เจ้าก็ฟังอยู่ ว่าจะใดวันนี้ วันนี้ รายงานตั๋วบ่ ฟังอยู่เต๊อะเนาะ วันนี้บ่ได้ไปไหนเจ้า เออ สาธุ อนุโมทนาเน่อ เออ อนุโมทนา เจ้า เจริญ เจ้า ปอน ถวายก๋ำลังใจ๋เจ้า สาธุ สาธุเจ้า เออ โยมแม่เปิ้นฟังจากโทรศัพท์มันจะจ๊าไปหน่อย จะได้ยินเสียงตุ๊ลุงออกปู้นอยู่แอบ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  โยมแม่ปราณี พยัคฆไคหพล เสือใต้ สิงห์เหนือ ดักปิ้ง สิงห์เหนือยังบ่โทรมาเตื้อ เมาอยู่ในป่าปู้นน่ะ เข้าไปในสวนปู้นบ่ฮู้ อ้าว เจริญปอน เด็กหญิงบุญปัน ว่า ดู อะหยังโละโละละละ กว่าจะอู้ตวยเอง เออ เขาฟังบ่ออก แต่ว่าฟังตี้ไหน 104 อะ เออ 104 แต่ว่าเป๋นเทป เออ นั่นแหละ เพียลูกขวาย อันนั้นเป๋นวัดเหรอวะ เป๋นวัดเหรอวะ เออ บ่ได้ขึ้นเป๋นปลัดเต้าบ่าเดี่ยว บ่ลุกเตื้อ ไปไหนไหน เออ นอนฟังสบายเนาะ นอนฟัง เออ เออ ดีละ นอนต่อ หลับ หลับ อย่าพักผ่อนนักๆ เน่อ